सिरां जिला निसिमा और फेनेस होम सोसाइटीया बंगाईगाव बरफारा शहीद बिदियाव गोदानै स्पेशलाइज्ड एडॉप्शन एजेंसीनी मावख' बेखेवदों आथिखालाव सुबुं माहारिया गावजों गाव अनज्लायनाय आसार खान्थिखौ बांसिनै बोजबनानै लानायखौ जों नुनो मोनदों नंगौ सुबुं माहारिया गासैबो एखे रोखोमै जोनोम जायोब्लाबो सोरबाया गावनि आंगोजों अराय सुखु गोजोन थाफानो मोनो सोरबाया अबथिरायै गावनि आंगो बिमा बिफाखौ खोमानानै लानो गोनां जायो थांनाय 2007 मायथाइनिफ्रायनो निसिमा अर्फेनेज होम ससाइटि बिमा बिफा गैजायै आलाय सिलाय जानाय गथ'फोरखौ एडपशन खालामनानै जाय सुबुंफोरा गथ' गथाय गैया मावरिया हावरिया सुबुंफोरखौ गावनि आंगो फिसा महरै बोजबनानै लानो गोसो बिथांमोननि न'खरखौ नायबिजिरनानै गथ'खौ गथायनाय जायो बे मावख' बेखेवनाय हाबाफारियाव आसामनि बारग' मन्त्री चन्दन ब्रह्म बिथाङा गाहाय आलासि महरै बाहागो लानानै मावख'खौ बेखेवनानै होयो आरो खौरांनि गेजेरजों गोबां गोनां गोनां बाथ्राफोरखौ बुंथियो কয়লা ময়লার অর্গানাইজেশন বর্তমান বঙাইগাঁও জেলাত স্পেশালাইজ এডপশন এজেন্সি চলাবর কারণে আরম্ভ করেছে আজি ইনগ্রেশন হল আর ইয়াতে গোটেই যেখানে ব্যবস্থা কলে ইতিমধ্যে ইয়াত যেখানে অরফেন অ্যাবান্ডেন্ট অ্যান্ড সারেন্ডার্ড চিলড্রেন আছে 0-5 সেই বাচ্চাখিনি ইয়াতে রখা হব তেওঁলোকের এডপশনের প্রক্রিয়াটা করার কারণে এডপশন প্রক্রিয়ার কারণে কি হয় গোটা যেখানে খুঁয়াত আছে অনলাইন আপডেট একটা প্রোফাইল করা হয় আপডেট করা হয় মেডিকেল এক্সামিনেশন রিপোর্ট চাইল্ড স্টাডি রিপোর্ট গোটেখিনি করা হয় আর লগতে যেখানে প্যারেন্টস প্রসপেক্টিভ এডপ্টিভ প্যারেন্ট পেপস বলে কোয়া হয় তেওঁলোকে যিসকলে বিচারে এডপশন লবলে তেওঁলোকে কারা বলে একটা পোর্টেল আছে তাত তেওঁলোকে রেজিস্ট্রেশন করে আর তাত গোটেখিনি তেওঁলোকৰ ডকুমেন্টসখিনি আপলোড করব লাগে তারপর যেটা আপলোড করা হয় তারপর একটা যেটি কনসার্ন ডিস্ট্রিক্টর স্পেশালাইজড এডপশন এজেন্সি থাকে তারপর একটা হোম স্টাডি রিপোর্ট করা হয় আৰু হোম ষ্টাডি ৰিপৰ্ট আপডেট কৰা হয় তাতে প্ৰফাইলত তাৰপিছত যেতিয়া তেওঁলোকৰ ছিৰিয়েল নাম্বাৰ আহি পাব তেতিয়া তেওঁলোকৰ মেচিং কৰা হয় এজন শিশুৰ লগত তেওঁলোকে তিনিটা চান্স পাব তিনি নম্বৰ বাৰত তেওঁ কৰিবই লাগিব ৰিজাৰ্ভ ৰিজাৰ্ভ কৰাৰ পিছত তেওঁলোকে য'ত বাচ্চাটো যিখন ডিষ্ট্ৰিক্টত বাচ্চাটো আছে তালৈকে গৈ এডপশ্যন কমিটি এখন থাকে তাৰ সন্মুখত তেওঁলোকে গোটেই অৰিজিনেল ডকুমেণ্টছখিনি প্ৰডিউচ কৰিব লাগিব প্ৰডিউচ কৰাৰ পিছত তেওঁলোকক মেচিং কৰা হয় আৰু শিশুজন প্ৰি এডপশ্যন ফষ্টাৰ কেয়াৰত দিয়া হয় প্ৰি এডপশ্যন ফষ্টাৰ কেয়াৰত দিয়াৰ দুমাহৰ ভিতৰত ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনত এটা হিয়াৰিং হয় ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেটে হিয়াৰিংটো লয় আৰু সেই হিয়াৰিংটো হোৱাৰ পিছতহে ফাইনেল এডপশ্যন অৰ্ডাৰ তেনেকৈ এডপশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণ হয় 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 মানে তেওঁলোকৰতো পঢ়াৰ এটাটো নাহে কিন্তু আপুনি আৰ্লি এডুকেশ্যনৰ ব্যৱস্থাখিনি কৰা হয় দিনৈহাই জোঙো বেহাই বঙাইগাঁওনি মানসে সা হামা বুঙো এস ডাবল এ স্পেশালাইজ আডপশন এজেন্সি বে স্পেশালাইজ আডপশন এজেন্সিয়াও মানে গথ'ফ্রা থাকে বেহাই জিরো নিফ্রাই ছয় বছর সিমনি গথ'ফ্রা গাসিবো বেহাই বে এজেন্সিয়াও থাকেন আমরা বেহাই থানাই গথ'ফোরখৌ মানে জোঙো যাই যাই মানসিফোরহা গথ' গৈজায়ি বিমা বিফাফোর দং বিসরনহাই জোঙো মানে খাঙনো হরনাই যায় মানে আডপশনও হরনাই যায় দা বে খাঙনো লংগ্রাফ্রাবো মানে মনসে সেন্ট্রাল গভর্নমেন্টনি খারা না বুঙো সেন্ট্রাল আডপশন রিসোর্স অথরিটি বেহাই অনলাইনে অ্যাপ্লিকেশন হানাগো বে অ্যাপ্লিকেশননি সায়াওহাই বিথা খালামনানাই জোঙনি সোশ্যাল ওয়ার্কাররা এজেন্সিনি সোশ্যাল ওয়ার্কাররা বিনি বিথাঙ্গনি নওহাই হোম স্টাডি খালামহৈনাই যায় হোম স্টাডি খালামনাইনি উনাও বিথাঙ্গখৌহাই ফিট মনোলা ফিট পার্সন মনোবা গথ' বিনোহাই গথ'খৌ হরনাই যায় জোঙনি নেমা দা বিনো জোঙো বিনি সিগাং খৈলা মৈলাওবো জোঙো বে এজেন্সিখৌ মাওগাসিনো দং আরো জোন দা বঙাইগাঁও ডিস্ট্রিক্টাও বারবোবাই আরো দিনৈহাই জোঙো বেখাই মুকুলি খালামবাই আরো জোঙো মোজাঙি মোজাং মাওলাঙ্গো সানবাই এসেনসি জোন বে খামানিখৌ 2007 আওহাই জাগাইদোমোন জোন 2007 আও মোনসে সিসিআই না বুঙো চাইল্ড কেয়ার ইনস্টিটিউশন জোন বিখৌহাই 2007 আও খালামনাই জাদোমোন দা বে সিসিআই আবো দাবো সলিগাসিনো দং দা আট প্রেসেন্ট বেওহাই 22 জন গথ'ফোর দঙ খৈলা মৈলাওহাই চাইল্ড কেয়ার ইনস্টিটিউশনও বেহাই থাকে গথ'ফ্রা ছয়নিফ্রাই 18 বছরসম 18 বছরনি উনাওহাই জোন বিসিনো মোনসে ভোকেশনাল ট্রেনিং বা মাবা মোনসে ট্রেনিং আকা ফাকা খালামনানাই ফোরঙানাই
बिसोरनि प्लेसमेन्टखौबो नायनानै बिसोरखौ हगारनाय जायो गोदाव सोराव जाना थानाय गथ'फोरखौ जोंनि चाइल्ड केयार इन्स्टिटिउसन दैथायहरनोबा जोंनि प्रत्येक डिस्ट्रिक्टआवनो मोनसे गावबा गाव डिस्ट्रिक्टआव मोनसे चाइल्ड वेलफेयार कमिटि होननाय थायो बियो मोनसे गभर्नमेन्ट रिकग्नाइज कमिटिखा बे कमिटियावहाय बे गथ'खौहाय प्रडिउस खालामहैनांगौ आरो प्रडिउस खालामनानै बे चाइल्ड वेलफेयार कमिटिनिफ्राय बिसोरो बे गथ'नि हम स्टाडि खालामनाय जायो हम स्टाडि खालामनायाव जुदिबा गथ'खौहाय गथ'नो मोनसे इन्स्टिटिउसन केयार नांगौ होननानै सानोबा बिसोरो बेहाय लं टार्म केयारनि थाखाय हरनाय जायो गथ'साफोरखौ माबायदि जोथोन आरो नोजोर लानाय जायो गथ'साफोरखौ जोङो बिसोरनो जोङो फार्स्टआव हमलि एनभायरमेन्ट होनो नाजायो जों आरो बिसोरनि गासैबो नांगौ थाव साबोन गासै जानाय लोंनाय गुस्ला सि इभेन एनि निड्स